క్రానిక్ కాఫ్ దగ్గు ఎడతెరిపి లేకుండా కంటిన్యూస్గా లేక ఇబ్బంది పెడుతూ ఉండేదాన్ని క్రానిక్ కాఫ్ అంటాం. అయితే సైంటిఫిక్గా అడల్ట్స్లో 8 వారాల కంటే ఎక్కువ రోజులుగా ఉన్న దగ్గుని క్రానిక్ కాఫ్ అంటాం. అదేవిధంగా చిన్నపిల్లల్లో 4 వీక్స్ కంటే ఎక్కువ రోజులుగా దగ్గు ఉంటే దాన్ని క్రానిక్ కాఫ్ అంటాం. ఈ విధంగా క్రానిక్ కాఫ్తో సఫర్ అవుతున్న వాళ్ళు చాలా ఇబ్బంది పడుతూ ఉంటారు. ఆ దగ్గుకి కారణాలు ఏమిటి? ఎన్ని మందులు వాడినా తగ్గడం లేదు, జబ్బేమిటో తెలియడం లేదు, అది ఇన్ఫెక్షనా, అలర్జీనా, లేదా వేరే క్యాన్సరు ఇలాంటి వ్యాధులకు సంబంధించిన ప్రాబ్లమా అనేది అనుమానాలు కొన్నిసార్లు జబ్బు తగ్గకపోయేసరికి వస్తూ ఉంటాయి. ముఖ్యంగా దగ్గుతో ఇబ్బంది పడుతున్న వాళ్ళ దగ్గరికి వెళ్ళడానికి లేదా ఇబ్బంది పడుతున్న పేషెంట్స్ సోషల్గా మింగిల్ కావడానికి కూడా చాలా ఇబ్బంది పడుతూ ఉంటారు. కాబట్టి ఈ క్రానిక్ కాఫ్ అనేది రావడానికి గల కారణాలు ఏమిటి అనేది మనం ఈ వీడియోలో తెలుసుకుందాం. క్రానిక్ కాఫ్ రావడానికి ప్రధాన కారణాలలో అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్ అంటాం. అప్పర్ ఎయిర్వే అంటే ముక్కు నుంచి గొంతు లారింగ్స్ వరకు ఉన్నదాన్ని అప్పర్ ఎయిర్వే అంటాం. ఈ ఏరియాలో ఉండే ప్రాబ్లమ్స్ వల్ల కాఫ్ రావటం, అది ఎడతెరిపి లేకుండా ఉండడం, ఇబ్బంది పెట్టడం అంటూ కూడా జరుగుతూ ఉంటుంది. దగ్గు అనేసరికి ప్రతిసారి మనం లంగ్స్ నుంచే వచ్చిందేమో అని అనుకుంటాం, కానీ ఒక్కోసారి ఇలా అప్పర్ ఎయిర్వేలో ఉండే ప్రాబ్లమ్స్ వల్ల కూడా దగ్గు వస్తూ ఉంటుంది. వీటిల్లో ప్రధాన కారణం అలర్జిక్ రైనైటిస్, అంటే తుమ్ములు, జలుబు, నోస్ బ్లాకు ఇలాంటివి రావటం, లేదా సైనస్ ప్రాబ్లం రావటం. ఈ సైనస్ ఉన్న వాళ్ళల్లో ముక్కులో నుంచి గొంతులోకి ఫ్లెమ్ రావటం, ముఖ్యంగా పడుకున్న వెంటనే ఆ దగ్గు ఎక్కువగా కావటం అనేది జరుగుతూ ఉంటుంది. పోస్ట్ నేజల్ డ్రిప్ అంటాం. ఇలాగ పోస్ట్ నేజల్ డ్రిప్ ఉన్న వాళ్ళల్లో పడుకున్నప్పుడు కాఫ్ అనేది ఎక్కువగా ఉంటుంది. రెండవ ప్రధాన కారణం కాఫ్ వేరియంట్ ఆస్తమా అని. అంటే ఇది ఆస్తమానే కానీ కాఫ్ మాదిరిగానే ఉంటుంది. సాధారణంగా ఆస్తమా ఉండే వాళ్ళల్లో కాఫ్తో పాటుగా ఆయాసం రావటం, పిల్లికూత రావటం, ఛాతీ పట్టేసినట్లు ఉండడం, ఇవన్నీ కూడా ఫ్రీక్వెంట్గా జరగడం అనేది ఉంటుంది. అలాంటిది ఏమీ లేకుండా ఎప్పుడైనా ఒకసారి జలుబు వచ్చినప్పుడు ఆ జలుబు గొంతు వరకు వెళ్ళిపోయి లంగ్స్ వరకు వెళ్ళిపోయి దగ్గు రావటం, ఆ దగ్గు ఎడతెరిపి లేకుండా కంటిన్యూస్గా ఉండడం, ఎన్ని మందులు కూడా వాడిన తర్వాత జబ్బు తగ్గకపోవటం అనేది జరుగుతూ ఉంటుంది. కొంతమందిలో ఇలాంటి ప్రాబ్లము రిపీటెడ్గా వస్తూ ఉంటుంది. ఎప్పుడు వైరల్ ఇన్ఫెక్షన్ వచ్చినా లేదా ఎప్పుడు సీజన్ మారినా కూడా కొన్ని సంవత్సరాల తరబడి ఇలాంటి ప్రాబ్లము ఫ్రీక్వెంట్గా రిపీటెడ్గా కూడా జరుగుతూ ఉంటుంది. దీన్ని కాఫ్ వేరియంట్ ఆస్తమా అంటాం. అయితే ఇది కూడా ఆస్తమాకు సంబంధించిందే. దానికి సంబంధించినటువంటి కొన్ని మందులు వాడుకుంటే ఈ జబ్బు తగ్గుతూ ఉంది. నాన్ ఆస్థమాటిక్ ఈసినోఫిలిక్ బ్రాంకైటిస్ అనే కండిషన్లో ఈ బ్రాంకైలో ఈసినోఫిలిక్ ఇన్ఫిల్ట్రేట్స్ ఉండి దాని మూలాన అలర్జీ రావడం, దాని మూలాన ఈ కాఫ్ రావడం, కాఫ్ కంటిన్యూస్గా ఉండడం జరుగుతూ ఉంటుంది. గ్యాస్ట్రో ఈసోఫేజల్ రిఫ్లెక్స్ డిజార్డర్. దగ్గుకి, యాసిడిటీకి, దగ్గుకి, పొట్టకి ఏమిటి సంబంధం అని చాలామంది అనుకుంటూ ఉంటారు. అయితే మన స్టమక్లో యాసిడ్ ఏదైతే ప్రొడ్యూస్ అవుతూ ఉంటుందో అది కొద్దిపాటిగా మన గొంతు వరకు కూడా వస్తూ ఉంటుంది. మనకు తెలియదు అది. 60-70% ఆఫ్ నార్మల్ పీపుల్లో కూడా ఇలాగ యాసిడ్ అనేది మైక్రో యాస్పిరేషన్ అంటాం, కొద్దిగా లంగ్స్ వరకు కూడా వస్తూ ఉంటుంది, గొంతు వరకు వస్తుంది. కొంతమందిలో ఓన్లీ యాసిడ్ ఫారింజైటిస్ అని చేస్తూ ఉంటుంది, యాసిడ్ లారింజైటిస్ అని చేస్తూ ఉంటుంది. మరికొంతమందిలో ఈ ఆస్మా లాంటి సిమ్టమ్స్ను కూడా అగ్రవేట్ చేస్తూ ఉంది. సో క్రానిక్ కాఫ్ ఉండే వాళ్ళల్లో ఇలాగా గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిజార్డర్ కూడా ఉందేమో అనేది చెక్ చేయాల్సి ఉంటుంది. ఇలాంటి వివరాలన్నీ కూడా మరొక వీడియోలో మాట్లాడుకుందాం.